Vardhanam Lokanadam Mahatbhutam Sarva Bhuta Bhavodbhavam Eshame Sarva Dharmanam Dharmodikatamohatah Tadbhatya Pundarika Aksham Savai Vachena Vassada Paramamyo Mahattejah Paramamyo Mahattapah Paramamyo Mahatbrahma Paramamya Parayanam Aparitranam Paritramyo Mangalanam Chamangalam Daivatam Devatanam Chabhutanam Yogayapita Yatas Sarvani Bhutani Bhavantyadi Yugagame Yasmin Chapralayamya Ante Punareva Yulakshaye Asya Loka Bhutanasya Jagannadasya Bhupate Vishnor Nama Sahasram Mesunu Bhava Bhayaparam Kani Namani Gaunani Vikyatani Mahatmana Vishubi Parigitani Dani Vakshami Bhutaye Vishnor Nama Sahasrasya Veda Vyaso Mahadashi Chandonishtraptadadeho Bhagavan Devaki Sudha Amrutam Shukhavo Bhijam Chaktir Devaki Nandara Visamar Vrindasya Samgyadye Vinyuchade Vishnum Jishnum Mahavishnum Pahavishnum Maheswaram Aneka Upadaityam Tammani Purushottamam Asya Sri Vishnor Divya Sahasranamastva Stotranamantrasya Sri Vedavyaso Bhagavan Vrhi Anushtur Chanda Sri Mahavishnu Paramatma Sri Mannarayano Devata Amrutam Shuddhavo Panuti Bhijam Devati Nandana Srashte Srati Udbhavakshorano Devaiti Paramomantra Shankha Prunandaki Chakri Dikilakam Sharnadan Vagadadara Ityasram Padhanga Pani Rakshobhyaiti Nepram Rishama Samaga Saviti Kavacham Anandam Parabrahmeti Yoni Uttusudashana Kalaiti Vibbanda Sri Visvarupaiti Dhyanam Sri Mahavishnu Venkatya Rupi Sri Sahasranama Chapeni Yoni Yoga Dhyanam Kshirodhan Vatpadese Suchimani Vilasasaikate Moktikana Mala Kutta Samasthas Patikamani Bhair Moktikai Panditanga Shubhraira Bhraira Bhraihi Upadirujitai Mukta Piyu Shavarshaihi Anam Vriyam Puniyat Arinamadra Shukapangari Kukta Bhupadu Yasyanabhi Vyadasunala Chandra Sugyo Chanetri Karna Vasasirogyo Mukhapapitano Yasyavaste Yamati Antastam Yasyavishvam Suranarakadako Kodhubhiyadarvadaityai Chitram Ranman Yatetam Tribhuvanavabhujam Vishnavisam Navami Shantakaram Bhujagasayinam Bhattamahatam Vresham Ishwakaram Kakasubhisham Megavarnam Shubhangam Lakshmikantam Kavaranayanam Yogyavirjyamagamyam Pande Vishnam Bhavabhayaram Salokaitanadam Meghasyamam Pita Kauseyavasam Srivatsangam Kaustubor Bhasitangam Punyapetam Pundarikayatasham Vishnam Pande Salokaitanadam Sasankachakram Sagrikakundaram Sapitavastram Sarasiruhekshanam Saharavakshastalashobhikaustubham Amarishnam Shirasayarachadrambhujam Harihi Om Vishwam Vishnur Vashakkaro Bhuta Bhavya Bhavat Prabhu Bhutagat Bhavat Bhavat Bhavaneshara Dharmagut Dharmagut Dharmi Sarasaksharam Aksharam Vastanemi Satvasta Singho Bhuta Maheswara Adidevo Mahadevo Devesho Devaguru Uttara Gopatir Gopta Jnana Gamya Puratana Sarira Bhuta Bhakta Kapindra Bhuri Lakshina Swamapo Murtapa Soma Purujit Purusattama Devadev Satcha Sankota Rahasa Purakati Jeevo Vinita Sakshi Mukundo Nidavikrama Ambolidananta Atma Mahadavishayantara Swabhavyo Jita Mitra Pramodana Ananda Vandana Ananda Satya Dharma Kri Vikrama Maharshika Pilacharya Krutajnyo Medini Pati Vimadastrita Satyaksha Mahasanga Kruta Antakrutu Mahavaraho Govinda Sushena Kagadi Mukhyoga Viroga Hana Gupta Chakra Kaladara Vedha Swango Jita Krishna Druda Sankarshano Chuta Varno Varno Vruksha Pushparakcho Mahamana Bhagavan Bhagavan
Bhagaha Namdi Vanamali Halayuda Khandva Khanda Parasu Daruno Dravina Prada Trisama Samaga Sama Nirvanam Bheshajam Bishaku Sutranga Shanti Dashrashta Kumada Kuvalesaya Anivarti Nivrutatma Sankshepta Akshema Krutchiva Sri Vasa Sri Vasa Sri Vasa Sri Vasa Sri Vasa Sri Vasa Sri Vibhavana Sri Vasa Sri Vasa Sri Vasa Sri Vasa Sri పరోక్షంగా వారికి మేము సాష్టాంగ దండ ప్రణామం సమర్పించుకుంటూ మా తల్లిదండ్రులు అయినటువంటి పీతాంబరం వేణుగోపాలాచార్యులు గారు పీతాంబరం వెంకటరమణ గారి యొక్క శ్రీచరణాలకి దాసోహాలు సమర్పించుకుంటూ వేదికని అలంకరించినటువంటి శ్రీవయ శ్రీమాన్ పీడాంబి వెంకటాచార్య స్వామి వారికి శ్రీవయ శ్రీమాన్ మంగళ వెంకటాచార్య స్వామి వారికి కూడా సాష్టాంగ దండ ప్రణామములు సమర్పించుకుంటూ సభ సరస్వతిని సేవించుకుంటూ పెద్దలు రావడం ఒక అదృష్టం ఒక భాగ్యం ఈ పూట ముందుగా ఈనాటి కార్యక్రమాన్ని మా స్వామివారు ఉభయ వేదాంత పండిత సభలకు అధ్యక్షులు అధ్యక్షత వహించినటువంటి మా స్వామివారు ప్రారంభించే ముందు ఒకసారి భగవన్నామం చెప్పుకుని కార్యక్రమాన్ని ప్రారంభించుకుందాం మీ అందరికీ బాగా ఇష్టమైన పాట క్రమాలే చెయ్యండి ఎవరండి ఎల్లప్పుడూ ఉండేవారు ఆది మధ్యాంతర ఇదులుగా ఉండేవారు నారాయణ శబ్దవాచ్యుడిగా ఉండేటువంటి స్వామి భగవానుడు ఆయనకు ధర్మపత్రిగా ఉండేటువంటి లక్ష్మీదేవి పేరు లక్ష్మీయాగం అని పేరు కానీ స్వామికి సంబంధించినటువంటి వైభవమే అక్కడ అనుభవింపబడుతుంది ఆ హోమాలన్నీ కూడాను నారాయణమూర్తి యొక్క అనేక రూపాలు ధరించి మనందరికీ కూడాను సహకారాన్ని అందించేటువంటి స్వామికి సంబంధించిన అలాంటి వారినే ఆశ్రయించండి మనకు ఇతిహాస పురాణాదులన్నీ కూడాను తెలియజేస్తున్నారు ఏమిటండి ఆ బ్యాక్గ్రౌండ్ లక్ష్మీదేవి బ్యాక్గ్రౌండ్ ఏమిటి భక్త ఎవరు అని తెలుసుకోవాలి వారు ఉండేటువంటి స్థానము వారికి సేవ చేసేవారు ఎలాంటి వారో తెలుసుకోవాలి వారి శక్తిలో ఉండేటువంటి క్రమాన్నంతా కూడాను తెలుసుకోవాలి అందువల్ల వారి ఇంటి పేర్లు తెలుసుకోవాలి పేర్లు తెలుసుకోవాలి తెలుసుకుంటే అలాంటి స్వామిని కనుక మనం ఆశ్రయిస్తే లక్ష్మీ సహితుడుగా ఉండేటువంటి స్వామిని ఆసన ఆదుహ అంశుహ ప్రధానాన్ని పట్టుకోవాలంటే శయ్య కూర్చోవాలంటే ఆసనం వాళ్ళు ధరించాలంటే వస్త్రం ఎక్కడికైనా వెళ్ళాలి అంటే పాముకోళ్ళు ఈ మొదలుగా వెళ్ళిన పాదరక్షలు అన్నమాట ఇలాంటి పద్ధతిలో మార్చుకుంటూ స్వామికంతా సేవ చేసేటువంటి ఆదిశేషుల వారు స్వామికి సేవ చేసేది కాబట్టి భగవంతుని ఎలా సేవించాలో మనకు మార్గదర్శకులుగా ఉండేవారు పెద్దలు ఏం చేస్తే దిగదా మనం చేస్తాం అలాంటి మహానుభావులు వాహనం ఆసనం వాహనం వేదాత్మ వేదేశ్వర స్వామి యొక్క వైభవాన్ని సర్వపరూప గుణ విభూతులను పనిచేసేటువంటి వాడు గరుత్వంతుల వాడు వేదస్వరూపం నిత్యం జరుగుతోంది అక్కడ గరుడ ధ్వని అంటే గరుడ పటాన్ని ఎగరవేశారు అది అయిన తర్వాతే స్వామి అక్కడికి వస్తారు అంటే భగవాను యొక్క వైభవాన్ని తెలుసుకోవాలంటే మన ముఖంలో ఉండేటువంటి కాంతిని అందాన్ని అద్దంలో ఎలా అయితే మనం చూసుకోవాలంటే ఎవరిని మనం ఆరాధించాలి అంటే మీ అందరికీ తెలుసు నేను చెప్పక్కర్లా ఎవరైతే సకల సంపదలు కలిగినటువంటి వాడు ఎవడైతే మన యొక్క కష్టాలని తెలుసున్నవాడు ఎవడైతే మన యందు ప్రేమ కలిగిన వాడు ఆయన్ని ఆశ్రయించాలి ఈ లక్షణాలు ఎవరికున్నాయి ఎవడు సకల సంపదలు కలిగినవాడు
ఎవరు పరమాత్మ అంటే ముఖాన్ని చూడండి, వక్షస్థలాన్ని చూడండి, పాదాలని చూడండి అని చెప్పారు. ఎవరిని మనం ఆరాధించాలంటే ఈ మూడు చూస్తే తెలిసిపోతుంది. ముఖం చూస్తే ఏం తెలుస్తుందండి? ముఖం చూస్తే నేత్రాలు కనపడతాయి, ముఖానికి అందం కళ్ళు కదా. ఎవరి యొక్క కళ్ళు అందంగా ఉన్నాయో, ఎంత చూసినా ఇంకా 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 చూడాలి, సేవించాలి అని, తనివి తీరకుండా దర్శించాలని అనిపిస్తున్నాయో, అలాంటి కళ్ళు ఉన్నవాడు ఎవడైతే ఆయన. రెండు, వక్షస్థలం చూడండి. వక్షస్థలం అంటే ఎవరి యొక్క వక్షస్థలంలో ధగధగాయమానంగా ప్రకాశించేటటువంటి అమ్మవారు ఏం చేసిందో, లక్ష్మీ అమ్మవారు. భర్త గట్టిగా కొడుకుని తిట్టాడు అనుకోండి, ఆయనకి ఎక్కడికి ఇవ్వాలో అక్కడికి ఇస్తుంది. ఎప్పుడు నీకు తెలియదే ఉంది, దానికి ఒక సంథింగ్ టైం, దానికి ఒక స్పెషల్ టైం. అప్పుడు ఈరోజు వాడు బైక్ అడిగాడు అనుకోండి, బైక్ అడిగితే బైక్ లేదు గీకలేదు నడిచిపో అన్నాడు అనుకోండి, సరే వీడు మూడు రోజులు పాపం తిండి మానేస్తాడు, తిండి మానేస్తే కడుపు మాడుతుంది అంటాడు తండ్రి. కానీ అమ్మ చూస్తూ ఉండలా, గిలగిలగిల కొట్టేసుకుంటుంది, కళ్ళ నీళ్ళు పెట్టేసుకుంటుంది, ముక్కు మూడు సార్లు చీదేసుకుంటుంది, వరే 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 తిందిరా నాకు బైక్ వంటనే తింటా, సరే చూస్తానులే అని చెప్పి ఇందాకన్నారే మూడును బట్టి బాగా ఎప్పుడు మూడు బాగుంటుందో ఆ మూడు చూడాలిగా, ఆ మూడు ఎలా ఉంటుందన్నది చక్కగా కుందనపు బొమ్మ. అప్పుడు స్వామి సన్నిధికి వెళ్ళి అప్పుడప్పుడు మీరు చిలకలవు, చిలకలు తెలుసా? ఏ చిలకలు? చెట్టు మీద వాళ్ళే రామచిలకలు కాదు, చేతికి పెట్టుకునే చిలకలు. దేంతో చేస్తారు? తమలపాకుతో. అప్పుడు చక్కగా ఇవి లోపలికి వెళ్ళి కూర్చుని ఆయనకు ఒక్కొక్కటి, కానీ ఎంతమంది మీరు చిలకలు పెడుతున్నారండి మీ ఆయనగారు చేసేస్తండి, అష్టలక్ష్మి పీఠం తరపున, అష్టలక్ష్మి యాగ కమిటీ తరపున, భక్త బృందం తరపున అష్టలక్ష్మి వైభాగ్య ప్రసరింప చేయాలని ప్రార్థన చేస్తూ జై శ్రీ